అన్నయ్య నేను అన్నయ్య వాడు తమ్ముడు ఇది తోడబుట్టిందన్న జ్ఞానం నీకుంటే ఒక్కగారొక్క మేనల్లుండి పొట్టలు పెట్టుకోవాలని చూస్తావా? నువ్వు కూడా ఇదే మాట అంటున్నావు. నా మేనల్లుడి నేను చంపుకుంటాను అన్నయ్య. ప్రమాణ పూర్తిగా నాకేమీ తెలియదు అన్నయ్య. ఈ జన్మకి నీకు తెలవదు. ఎందుకంటే నీ పెళ్ళం మెళ్ళలో పసుపు తాడు కట్టిన రోజే నువ్వు ముఖానికి పసుపు రాసుకుని ఆడదానిలో అత్తారింట్లో పడి ఉన్నావు. వెళ్ళు. చూడు, నువ్వు ఇంటికెళ్ళేటప్పుడు కిరాణా కొట్లో నూనె తీసుకెళ్ళు. నా మేనల్లుడు బ్రతికాడు, అది మీ ఇంట్లో పిండి వంటలకు పనికొస్తుంది. వాడికి ఏదైనా జరిగితే అదే నూనె నీకు, నీ పెళ్ళానికి, నీ బామ్మరిదికి తల దగ్గర దీపాలు పెట్టడానికి పనికొస్తుందని గుర్తుంచుకో. ఇంకోసారి వాడు ఊసెత్తావో కూతురు కూడా చూడకుండా చంపేస్తాను, జాగ్రత్త. ఒక్క విషయం గుర్తుంచుకో మమ్మీ, వంశీకి ఏమైనా జరిగితే నువ్వు నన్ను చంపడం కాదు, నేను నిన్ను చంపి జైలుకెళ్తా. ఏమిటి, తల్లిని నన్ను చంపుతావా? ఏ కన్న కూతుర్ని నన్ను చంపుతానన్నప్పుడు నిన్ను చంపుతానంటే తప్పొచ్చిందా? ఆహా, అయితే నా మాట కూడా విను. వాడు అదృష్టం కొద్ది బతికి బయటపడ్డా నీ మెడలో తాళి కట్టేది మాత్రం గిరిబావి అన్న సంగతి మర్చిపోకు. వంశీ బతకడం అంటూ జరిగితే ఆ గిరిగాడు నా మెళ్ళ తాళి కట్టడం కాదు కదా, ఈ చుడిగారి మీద చెంకి కూడా పేకలేడు. ఎంతకి తెగించావే, సిగ్గులేనిదానా? చలాయ్, ఆ వంశీగాడు బతికాడు, ఆసుపత్రి నుంచి వాళ్ళ డిశ్చార్జ్ చేస్తున్నారు. ఆ లాఫింగ్ లో అర్థం ఏమిటి నాన్న? ఏం పీక్కుంటారో పీక్కోమని నాన్న. పిలిస్తే మేమే పైకొచ్చి నీకేం కావాలో తెచ్చిచ్చేవాళ్ళం కదయ్యా. శిరీష కావాలి, తీసుకురండి. ఆ విషయం తర్వాత మాట్లాడుకుందాం. నువ్వు పైకెళ్ళి రెస్ట్ తీసుకో. నేను శిరీషను చూడాలి. ఏం చేస్తావురా? చంపుతావా? చంపు. ఒక ఆడదాని కోసం మేనమామను చంపిన ఘనుడిగా చరిత్రలో మిగిలిపోతావు. చంపు. ఇన్నాళ్ళు నువ్వు కావాలనుకున్న ప్రతిదీ నీకు ఇచ్చాం, కానీ ఈ రోజు మేము వద్దనుకున్న దాన్ని నువ్వు అడుగుతున్నావు. నాకు శిరీష కావాలి. ఆ పిల్ల కోసం ప్రాణాలు వదలడానికి సిద్ధపడ్డ నువ్వు ఈ తల్లి కోసం 2 నిమిషాలు ఆగలవా బాబు? చాలా సంతోషం బాబు, తల్లి మాటను గౌరవించాం. ఈ తల్లంటే నీకేమాత్రం ప్రేమున్నా నిన్ను పెంచి పెద్ద చేసి విద్యాబుద్ధులు చెప్పించింది ఈ మేనమామలే అన్న విశ్వాసం నీకుంటే నువ్వు ప్రేమించాల్సింది, పెళ్లి చేసుకోవాల్సింది ఆ పిల్లని కాదురా. దాని మత్తులో పడి ఇదెవరో దీని పేరేమిటో కూడా మర్చిపోయి ఉంటావు.